미련 좀 버리고 와. 어컬처럼 미련 좀 버리고 확 올라와야 돼. 안 떠줄 거야. 야, 뒤로 빼면 되잖아. 진짜. 수인아, 뒤로 빼도 돼. 아, 야, 니네 조용히 안 할래? 야, 뒤에는 없어, 뒤에는. 야, 죄다 다 들어가 있으면 어떡해? 나가.
앞에서 가야 될 거 아니야? 너 멘트 놓으면서 돌 잡아라! 언더. 아저씨야, 그냥 가면 되지. 거기 거쳐가면 뭐 할 건데? 나가! 얘가 처음 잡기 전에 나갔어야 될 거 아니야? 윤호, 내가 항상 얘기하지. 몸의 포지션 자체가 틀리다고. 야, 여기다 흘려놓으니까 다 펴는 거야. 자, 만들어봐, 이제 다시. 돌아, 쉽게. 밀고 나가. 올라가야지, 같이! 가도록 가라고, 임마. 빨리 올라가라고. 야, 그러니까 야, 전정문! 야! 그걸 받을 준비 안 해! 야! 전정문!
자세가 있었잖아. 쏙 돌면 제 골키퍼가 나왔잖아. 제 골키퍼가 쏙 때려놔도 돼. 나가 벌려. 정호.